사랑하는 내 딸 진아, 어렸을 적에 아빠에게 시집간다는 그 말에 속아 공주처럼 고이고이 키워 지금까지 오게 됐는데, 그 말이 얼마나 아름다운 거짓말이었는지 새삼 이제서야 속았다는 것을 깨달았다. 하여튼 초심 잃지 말고 열심히 잘 살길 바란다. 그리고 행복하거라. 세훈아, 혜진아, 결혼 진심으로 축하한다. 아들, 그동안 나의 아들로 살아내느라 고생했고 고맙다. 이제부터는 혜진이의 남편으로, 한 가정의 가장으로서 인내하며 최선을 다해 살아주길 바랍니다.